กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ พุทธศาสนิกชนทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ และสถานีวิทยุพระพุทธศาสนา จังหวัดเจียงฮาย ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว จุ๊ตี้จุ๊แห่ง จุ๊วัดจุ๊วา พร้อมกั๋นนี้ขอเจริญปอนญาติโยม ตี้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ ตางอินเทอร์เน็ตอยู่ทั่วโลก รายการนี้ดำเนินโดยเกล้ากระผม อาตมาภาพพระครูวิสิฐศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็จะได้นำเอาธรรมะสาระธรรมกำสอนปื๊นบ้านล้านนา ในรายการมรดกธรรมกำเมือง มาปบปะญาติโยมศรัทธาเป๋นประจ๋ำกู้เจ๊า ตั้งแต่เวลา 6 โมงป๋ายเถิง 7 โมงโดยประมาณ ปะกั๋นในวันนี้ตื่นเจ๊าอากาศสดชื่นแจ่มใสเย็นสบาย ฟ้าฝนก็ส่างซาลงไปพ่องแล้ว วันนี้เป๋นวันทำก๋านทำงานกั๋นต๋ามปกติเน่อ ใผยังบ่ตื่นยังบ่ลุกเตื้อก็ตื่นกั๋นได้ลุกกั๋นได้แล้ว แสงเงินแสงทองจับขอบฟ้าบ่งบอกว่ารุ่งอรุณวันใหม่มาเถิงแถมแล้ว เวลาของเฮาก็หมดไปแหมวันนึ่ง เสี้ยงไปกั๋นแถมวันนึ่ง จะไปเอาคืนก็บ่ได้ละ ต้องเดินหน้าไปเรื่อยๆ แล้วก็แก่กั๋นไป จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นปี๋ไป หมดไปเสี้ยงไป กำน้อย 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 ก้อยกลืนกิ๋นไป เฮาบ่ฮู้ตั๋วว่า เออ มันแก่ไปจาใด อย่างเปิ้นเอาเปรียบเทียบตี๋นจายคาเมื่อก่อนนั้นน่ะ แป๋งหอแป๋งเฮือน มุงคายาวเฟ้ย บ่เมินบ่นานปี๋สองปี๋ พอมันก็หิ้นไปหิ้นไป ต้องได้เปลี่ยน จีวิตคนเฮาก็เหมือนเดียวกั๋น ผ่านป๊นไปเป๋นวันเป๋นวันเน่อ เพราะฉะนั้นตื่นเจ๊ามาทำกิจวัตรส่วนตั๋ว ไหว้พระนบธรรม อันเป๋นหลักปฏิบัติของหมู่เฮาชาวพุทธ ตื่นมาเจ๊ามาก็ต้องไหว้พระนบธรรม ไหว้คุณป้อคุณแม่เหียก่อน แล้วก็มาคิดพิจารณาว่าวันนี้มีภารกิจใดพ่องตี้จะต้องทำ อันไหนตี้มันขาดตกบกพร่องไปเมื่อตะวาตี้ผ่านมา วันนี้ก็ปรับปรุงแก้ไขหื้อมันดีขึ้น นี่คือหลักปฏิบัติตี้พระผู้มีพระภาคเจ้าต้านได้ตรัสเตือนตรัสสอนหมู่เฮาไว้ ฉะนั้นก็ฝากไว้กับญาติโยมตังหลายเน่อ บางท่านก็อาจจะไปยับก๋านยับงานละ เพราะว่าวันนี้เป๋นวันทำก๋านทำงานวันแรกในรอบสัปดาห์ใหม่ ก็ขอหื้อวันนี้เป๋นวันแห่งความสุขของทุกท่าน และวันนี้อาจจะเป๋นวันครบรอบวันเกิดของท่านผู้ใด ก็ขอหื้อคุณแก้วเจ้าสามประก๋าน ได้อภิบาลปกโฮมทุกท่าน ทั้งเจ้าของวันเกิดก็ดี ตลอดจ๋นญาติโยมสาธุชน ญาติธรรมทุกท่านเน่อ ได้อยู่เย็นเป๋นสุข ไปไหนก็ขอหื้อแคล้วคลาดปลอดภัย อยู่ดีมีสุขเหมือนกั๋นทุกท่านตวย วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระธรรมเตสนา ในช่วงนี้ก็ต้องกราบประทานอภัยครูบาอาจารย์ และขอสุมาอภัยญาติโยม บางเจ๊าก็อาจจะเป๋นเทปรายการแตนซ้ำกั๋นไปพ่องเน่อ เนื่องจากช่วงนี้ก็ใก้ก๋านใก้งานเข้ามา ภารกิจตางศาสนาก็ยังมีต้องปฏิบัติ บางเตื้อก็เพลีย ประกอบกับตั๋วเก่าก็โรคภัยไข้เจ็บก็มีอยู่ บ่ใจ้ว่าหันตุ้ยนุ้ยอี้บ่เป๋นหยังนะ ก็ต้องมีบางวันก็เพลียสุดๆ ก็ต้องอดทนขันติธรรม ถ้ามันบ่ไหวแลแฮงก็อาจจะเป๋นเทปเข้ามาแตนก็บ่ว่ากั๋นเน่อ แต่ส่วนมากก็จะเป๋นรายก๋านสดๆ ได้อู้ได้เอ่ยกับญาติโยมศรัทธาตวย วันนี้จะได้เอาธรรมก้อมมาเตสน์หื้อญาติโยมตังหลาย หื้อได้ฮับฟังกั๋น เรื่องลูกงัวกตัญญูเนาะ ฟังจื้อแล้วก็น่าฟังเน่อ ขนาดเปิ้นเป๋นงัวเป๋นเดรัจฉาน เปิ้นยังมีความกตัญญู แล้วฉันใดเล่ามนุษย์คนเฮาเป๋นสัตว์อันประเสริฐกว่าสัตว์เดรัจฉาน บางท่านก็อาจจะบ่มีความกตัญญูต่อป้อแม่ ต่อครูบาอุปัชฌาย์อาจ๋ารย์ ผู้ตี้ได้เลี้ยงได้ดู ได้พร่ำสอนอบรมมา เพราะฉะนั้นวันนี้ก็ลองฟังดูว่าเรื่องราวลูกงัวกตัญญูจักเป๋นจาใด เจิญญาติโยมตังหลายติดต๋ามฮับฟังกั๋น ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ มาตาปิตุอุปาทานัง กตัญญูกตเวทิตาติ สาธะโว ฟังลา โสตุจะนะสัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ได้ปากั๋นเล่าทาดาฟัง ยังราชธรรมเตสนา มรดกธรรมกำเมืองนี้นา มาฮอดแถมแล้วเล่า เจิญศรัทธาหนุ่มเฒ่าญิงจายตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟัง ยังนิทาวนะ นิทานวจนัง ลูกงัวกตัญญู ดั่งจักได้เตสนาไปไปหน้านี้แลนา ยังมีมังคละกรรมอันนึ่งเล่า คนหนุ่มเฒ่าญิงจาย คะนิงหมายกึ๊ดแผ่เถิงป้อและแม่สองขา อันเลี้ยงต๋นมาแต่เกิด เอาก๋ำเนิดเป๋นคน ย้อนสองต๋นป้อแม่เจ้า ฮักลูกเต้าอ่อนน้อย ใจ๋อ่วงหอยผานี เกิดมาหัวตี๋ก็เลี้ยงยาก กั๋นป๊นจากคัพพะมารดา ก็อุ้มมาล้างซ้วย ปากั๋นจ้วยหยุบเอา วางมือเบาใฝ่เอื้อ กลัวหน่อเนื้อเจ็บใน แล้วนำไปนอนไว้ บ่หื้อมดไต่ไห้ต๋อม ปากั๋นถนอมลูกน้อย กลัวลูกต่ำก้อยเจ็บเป๋น ได้หนาวเย็นและฮ้อน เอาผ้าซ้อนห่มไว้ บ่หื้อได้ลำบากเจ็บเป๋น หากใฝ่เอื้อ คันต๋ามเนื้อคิงก๋าย บ่สบายโดยหม้อ ปากั๋นผ่อมุตู ย้อนอินดูลูกเต้า ป้อนข้าวนะ ป้อนน้ำข้าวเจยโจม ปันกิ๋นนมลูกน้อย ปออ่อนหมอยอิดหิว ใจ๋กวัดกวิว บ่ได้หลับดี จับหลังตี๋เติงคาบข้าว อุ้มลูกเต้ากิ๋นไป ลูกใส่ใจ๋ผงน้อย ก็มาขี้ย้อยใส่แม่ ย้อนลูกฮักแต๊เจยจม ปันกิ๋นนมยามไห้ ยามลูกเจ็บไข้เอาใจ๋ กั๋นเถิงวัยขวบเข้า ลูกหนอดเนาขึ้นใหญ่ เกาะก๋ำได้เตียวไป ย้อนมีใจ๋ใคร่ฮ้าย ผัดแผ่หวาย ผัดแผ่หวายออกอกขยก กั๋วลูกต่อตกได้เจ็บเป๋น เฝ้าอยู่ไกลปัดปัว ย้อนว่ากลัวเต้ากลิ้งตกตี้จิ้ง แขนขาหักเสี้ยนหนามปัก ได้เจ็บไหม้ยามลูกเมื่อยไข้เจ็บเป๋น ได้หนาวเย็นและฮ้อนบ่ละผ่อนยุกยา หาหมอมาบ่คร้าน บ่ว่าบ้านไกลๆ เครื่องเล่นใดในโลก เครื่องบริโภคจุอันอัน จิ๊นป๋ามันหาไว้หื้อลูก ของบ่ถูกขายแปง ก็แสวงเซาะซื้อ หาไว้หื้อบุตตา ย้อนสิเนหา ฮักลูกแก้วลูกใหญ่แล้ว จิ่งวางใจ๋แลนา ส่วนลูกญิงจายนั้นเล่า กึ๊ดเถิงป้อแม่เจ้าตังสอง ต๋ามแนวกองแต่ก่อนยังน้อยอ่อนเยาว์วัย สองสายใจ๋ป้อแม่อันเลี้ยงแก่เฮามา ตุ๊กข์นักหนาหลายแหล่ สองป้อแม่นั้นเล่า ยามกิ๋นข้าวบ่ได้กิ๋นดี เพราะลูกน้อยกวนขวีบ่หย่อน บ่ได้พักผ่อนยามนอน ลางเตื้อสายสะมอน ลูกไท้เจ็บป่วยไข้หนาวใน หวัดจ๋ำไอมาต้องไห้ร่ำร้องอ่อแอ สองป้อแม่เปลี่ยนกั๋นอุ้ม จ๋าอื้อตุ้มเอาใจ๋ ย้อนอาลัยฮักลูก ใจ๋ข้องผูกคำเจ้า มีต่อลูกเต้าคืนวันแลนา ส่วนผู้เป๋นลูกป้อแม่ผูกผานี ต่อสายสะหลีลูกน้อย ฮักคะคอยเสมอใจ๋ จักมีภายในนั้นเล่า เหมือนป้อแม่เจ้าหรือมี จักวันดีกึ๊ดฮอดเถิงป้อแม่ยอดสายใจ๋ ล่ำเปิงไปจะใจ๋ อย่าบาปใบ้อธรรม บ่ฟังกำป้อแม่อันสอนแก่ต๋นตั๋ว มักปาโลห้าวหาด กำประมาทสองขา มีวาจาบ่สุภาพ กำกระหยาบขิงหา เยียะปะลาหยาบจ๊า ถามต่อต้าฟันแตง จ๋าเสียงแข็งจ๋าถ่อย จ๋ากำกล่าวถ้อยประมาท เกิดเสียจาติเป๋นคน บาปกรรมต๋นสร้างก่อ ได้ด่าป้อตี๋แม่ บ่ฮู้คุณแก่ปิตา คุณมารดาแม่เจ้า ซ้ำบาปเศร้าทารุณ บ่เกยแตนคุณข้าวน้ำ ข้าวป้อนพร่ำนมปั่น ตั๋วแห่งมันนั้นไส้ เป๋นคนบาปใบ้อกตัญญูแลนา ปานดั่งลูกญิงจายไตลา บ่หยาบจ๊าปะลา ฮู้คุณสองขา ป้อแม่อันเสียงแก่ อันเลี้ยงแก่ต๋นมา แสวงหาข้าวน้ำวัตถุพร่ำปัจจัย ด้วยใจ๋ใสโจมจื้น ยกยอยื่นปิตา ตังมารดาแม่เจ้า ยามสองเฒ่าเคืองขี เจ็บป่วยมีเมื่อยไข้ บ่ห่อนได้วางใจ๋ นำปาไปหาหมอ บ่รีรอเนิ่นจ๊า บ่รอท่าเป๋นลาย แล้วขงขวายบีบนวด ตี้เจ็บปวดก๋ายา กั๋นสองขาหายแล้ว จุมลูกแก้วจิ่งวางใจ๋แลนา กั๋นก๋ำกล้าพยาธิ มาต้องปาดอินทรีย์ ได้ต๋ายหนีละพราก กลอยกลาดจากเมืองคน ลูกเตียมต๋นน้อยใหญ่ ปฏิบัติใคว่กองดี ต๋ามประเพณีแต่ก่อนบ่ละผ่อนอันใด ฟังธรรมไปติดต่อบ่ขาดข้อ ตังบุญมีศีลหนุนบ่ขาด บ่ประมาทลาสา ปราชญ์ใค่จะกล่าวจี๊ว่ากองอันนี้แม่นกตัญญูต๋า บุญจักมาจ้วยกำได้ล่วงล้ำเคืองขี หื้อได้หนีป๊นจากตางตุ๊กข์ยากอันตราย ภัยยะหลายน้อยใหญ่บ่มาใก้ต๋นตั๋ว ดังนิตานลูกงัวน้อยอ่อน ดังแต่ก่อนเมินมา แม่มันปาสอดล่าเซาะกิ๋นหญ้าแดนไก๋ เซาะกิ๋นไปจะใจ๋ ลวดละลูกไว้ไก๋ต๋า เสือดงหนาตั๋วกล้า ผดมาต่อหน้าบัดเดี่ยว เต้นรีบเร็วเข้าใก้ กาบคอแม่งัวไว้ สับปันแม่งัวหันบ่รอด ตี้มวยมอดเป๋นผี บ่อาจหนีแล่นลี้ไปสู่ตี้ตางใด มันจึ่งจะไขบอกเล่าว่า ดูราเสือเฒ่าดงรี ข้านี้มีลูกน้อยติดจ่องห้อยตวยมา อยู่ไก๋ต๋าแต๊ใส่ ตี้คุ้มไม้เฟยบัง ขอวางยังตั๋วข้า หื้อพรากหน้าคืนไป ได้จะไขบอกเล่า ลาลูกเต้าต๋ามราย เปื้อหื้อสายลูกหล้าได้กิ๋นนมข้าเต๋มตัน ข้าจักผันปิ๊กปอก หวายหน้าออกคืนมา หื้อพญาเสือเจ้าได้กิ๋นเหล้าต๋ามใจ๋ กำข้าไขกล่าวแก่ มีเตี้ยงแต๊สัจจัง เสือได้ฟังดังอั้นก็เยินกลั้นรอรา เอาปฏิญญามั่นแก่น ปล่อยงัวแล่นคืนไป แม่งัวก็ไวรีบหาวไปฮอดดาวบุตรา ก็ใค่จะกล่าวอู้หื้อลูกเต้าฮู้ต๋ามมี ลูกงัวดีตั๋วน้อย กึ๊ดขาค้อยไปมาว่า ปิต๋ามารดานี้ไส้ มีคุณใหญ่เหลือหลาย กูควรต๋ายแตนแม่ เปื้อตอบแก่แตนคุณ จักเป๋นบุญบ่น้อย ติดจ่องห้อยกับตั๋ว กั๋นลูกงัวกึ๊ดแล้วก็กลัดแกล้วผายผัน โดยเร็วปันรีบหาวไปสู่ดาวเสือลาย ขอไปต๋ายแตนแม่ เปื้อตอบแก่แตนคุณก็มีหั้นแลนา ตัสมิงปะกันเต กั๋นลูกงัวตั๋วกล้า ได้พรากหน้าหนีไก๋ โดยเร็วไวรีบหาวไปสู่ดาวเสือลาย เปื้อขอต๋ายแตนตั๋วแม่ หมายตอบแก่แตนคุณ อันแม่หนุนตั๋วเก่า ตุ๊กค่ำเจ๊าคืนวัน แม่งัวปันบ่จาก็แล่นกว่าตวยไป บ่นานเต้าใดก็รอดตี้เสือจอดรอรา แล้วก็จะกล่าวอู้หื้อเสือฮู้ต๋ามมีว่า ข้าลาหนีจากเจ้าเปื้อหื้อลูกเต้ากิ๋นนม ย้อนผารมใฝ่ห้อยกั๋วลูกน้อยบำวาย ข้าจักต๋ายคว่ำหน้า ขอหื้อลูกข้าสวัสดี สัจจะมีว่าไว้ ข้าบ่ได้วางต๋ำ เยียะต๋ามกำได้บอก จึ่งรีบปอกมาหา อย่ารอราเนิ่นจา จุ่งกิ๋นข้าบัดเดี่ยว ลูกงัวเร็วบอกเล่าว่า ข้าแด่เจ้าเสือลาย ข้าขอต๋ายแตนแม่ เปื้อตอบแก่แตนกุณ อันแม่ได้หนุนตั๋วข้า บ่พรากหน้าหนีไกล แม่มีใจ๋จ้องหอย ฮักลูกน้อยเจยจม ปันกิ๋นนมบ่ผ่อน ตังแย้อ่อนใบงาม กั๋นเสือดงรามตั๋วกล้า จักกิ๋นแม่ข้าต๋ามกำ ขอวางต๋ามแม่ไว้ หื้อแม่ได้สวัสดี ขอผานี้อย่าจ๊ารีบกิ๋นข้าบัดเดี่ยว เสือดงเขียวตั๋วใหญ่ก็กึ๊ดไขว้ไปมา ว่าแม่งัวนี้นากล้าพราก หลุดป๊นจากตางต๋าย สัจจะหมายมั่นเตี้ยง บ่บิดเบี่ยงไกลกล้า รีบปอกมาอยู่ใก้ หื้อกูได้คบกิ๋น มันมีศีลมั่นแก่น สัจจะแม่นต๋ามธรรม โตยต๋ามกำกล่าวอ้าง บ่ละห่างแผ่ผัน กั๋นกูกิ๋นมันเสี้ยงเลี้ยงไส้ เตี้ยงเป๋นบาปใบ้นำหน้า ส่วนลูกงัวนี้นา ก็ผาเสริฐกตัญญูเลิศเหลือหลาย มาขอต๋ายแตนแม่ บ่เกยหันแต่แดนใด จุมคนในโลกกว้าง ต่างกล่าวอ้างใค่จา ว่าคนนั้นหนาผาเสริฐ มีกุณเลิศเหลือหลาย คนย่อมต๋ายแตนแม่ บ่เกยหันแต๊ดีหลี ส่วนลูกงัวตั๋วดีนี้ไส้ เป๋นสัตว์ต่ำไต้ติรัจฉาน ป้อยใจ๋บานจื้นสู่ ขอมูบมูบวำวาย คือขอต๋ายแตนแม่ เปื้อตอบแก่แตนกุณ ใจ๋เป๋นบุญมากเต้ากว่าคนหนุ่มเฒ่าหญิงจาย ก๋านมันต๋ายคว่ำหน้า ย้อนกูกาบกว้ากิ๋นมัน บาปอันนั้นบ่น้อย เตี้ยงจ่องหอยต๋นกู ควรอินดูละไว้ หื้อมันได้สวัสดี เสือดงรีตั๋วใหญ่ กั๋นกึ๊ดไขว้ไปมา ก็จึงจะบอกเล่าว่า ขอสูเจ้าตังสอง อย่าได้หมองต่ำก้อย หรือตุ๊กข์โศกหอยหมองขี กูยินดี ปลดโป่งขาดอนุญาตวางไป บ่กิ๋นใผสักผู้ บ่หื้อมูบมูบวำวาย เหตุว่าสูตังหลายแม่ลูก ปฏิบัติถูกต๋ามธรรม แม่นอยากหนำโจ๋รปอแสบใส่ กูจักอดไว้ปายใน สูจุ่งไวคืนสู่ยังตี้อยู่เดิมมา จุ่งฮักษาตั๋วเก่าอยู่เตี้ยงเต้ายาวจีวัง แม่งัวและลูกงัวได้ฟังเสือกล่าว จิตใจ๋จื้นยาวนานำ จึ่งไขกำตอบถ้อยมีบ่น้อยนานา แล้วก็อำลาเสือเฒ่าปอกตี้เก่าแดนต๋นก็มีหั้นแลนา อันว่าปราชญ์เจ้าผู้ฉลาดได้โอกาสขีญา ก็มาสอนคนนานาน้อยใหญ่หื้อฮู้ไขว้กองดี ว่าคนสัจจะมีมั่นเตี้ยง บ่บิดเบี่ยงกล้าไกล บ่มีใจ๋มืดบอด ฮู้กึ๊ดฮอดเถิงกุณ อันต้านหนุนก่อไว้ หื้อตั๋วได้สวัสดี บ่หลีกหนีแหน่งหน่าย ฮู้ตอบใซ้แตนกุณ ย่อมเป๋นบุญอันใหญ่ ปาหื้อได้เจยบาน สุขสำราญเตี้ยงเต๊า จุค่ำเจ๊าแลงงาย อันตรายใหญ่น้อยบ่มาห้อยต๋นตั๋ว เป๋นดั่งงัวแม่ลูก ปฏิบัติถูกต๋ามธรรม เสือดงดำตั๋วใหญ่ได้ละไว้วางไป ก็มีวันนั้นแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสน์กำสอนเรื่องลูกงัวกตัญญู ก็บังคมสมเร็จเสด็จ ญาติโยมป้อออกแม่ออกศรัทธานาบุญ วันนี้ก็ได้ฟังธรรมเตสนาเรื่องเดียวจบ ในเรื่องของลูกงัวกตัญญู ตี้ได้น้อมนำมาเตสน์เป๋นข้อคิดธรรมะบรรณาการ ฝากฝังหื้อกับญาติโยมสาธุชนทุกท่าน ได้น้อมนำไปคิดพิจารณาเอาไปประพฤติปฏิบัติ ต้านตังหลาย งัวเถิงแม้นจะเป๋นสัตว์เดรัจฉาน ก็ยังฮู้จักบุญจักคุณ ฮู้จักกำว่าป้อว่าแม่ อย่างนิยายธรรมะคำค่าวตี้ได้เตสน์จบลงไป โอ้ แม่งัวลูกงัวเลี้ยงกั๋นอยู่ตวยกั๋น แม่ก็ปาลูกไปเซาะกิ๋นหญ้ากิ๋นโก๋งต๋ามประสา หญ้าตี้ไหนงามแม่ก็ปาลูกไป ตำเตื้อก็แม่ก็เล็มหญ้าไป ลูกก็กิ๋นนมลอดแข้งลอดขาไป ด้วยความผูกพันความฮัก จ๋นมีอยู่วันนึ่ง ตึงสองแม่ลูกก็ไปกิ๋นหญ้าต๋ามประสา แม่งัวก็กิ๋นหญ้าเพลินไปเพลินไป ลูกงัวก็กิ๋นไป ต่างคนต่างกิ๋นหญ้า แม่งัวก็ห่างลูกไปไก๋ปอประมาณ ณ ตี้นั้นก็มีเสือตั๋วนึ่ง ก็เซาะว่าหากิ๋นต๋ามประสาของเสือนั่นละ ก็มาปบมาปะใส่แม่งัวก่ำลังเล็มหญ้า เสือก็ฟั่งเข้าตะครุบ โดดงวาบ กาบคอกาบหยังไว้ แม่งัวก็ตกใจ๋ แหงนขึ้นมา โอ้ ก้องต๋ายแน่กำนี้ พอนึกเถิงตั๋วนี้มาปบ โอ้ กูยังต๋ายบ่ได้เตื้อโล ลูกกูยังน้อยอยู่ ใผจะมาผ่อมากอยลูก นึกจาอั้นก็เลยบอกหื้อเสือว่า โอ้ ป้อเสือแม่เสือเหย อันจะกิ๋นข้านี้ข้าก็บ่เสียใจ๋หยังอะ แต่ขอเมตต๋าอินดูข้าสักกำเต๊อะ ชั่วครู่ชั่วยาม ข้าขออนุญาตกับเสือเนี่ย ไปเอานม ไปเอาหยังหื้อลูกข้ากิ๋นเหียก่อนเนาะ ลูกข้ายังน้อยอยู่ คันถ้าอันกิ๋นข้าก่อนไป ลูกข้าบ่ได้กิ๋นนม ก็จะตุ๊กขเวทนา ขอไปบอกกล่าว ไปล่ำไปลาลูกเหียก่อนเนาะ เสร็จแล้วข้าก็จะปิ๊กมาหื้อเสือกิ๋น เสือได้ยินจาอี้ก็ใค่ทดลองผ่อลอว่ามันจะเป๋นจาใด ก็อนุญาตหื้อแม่งัวปิ๊กไปหาลูก พอเสือคายแม่งัวออกจากปาก แม่งัวก็ฟั่งไปหาลูกน้อย ไปเถิงก็ฮ้องลูกมากิ๋นนม แล้วแม่งัวก็บอกอธิบายอู้หื้อลูกฟังตั้งแต่เริ่มแรกมา ว่าลูกเหย แม่คงจะอยู่กับลูกบ่ได้เมินเน่อ แม่ก็ไปหื้อสัจจะวาจ๋ากับเสือไว้ เสือจะกิ๋นแม่ แม่ก็ขออนุญาตลาเปิ้นมาก่อน มาโป๋งมาปั่น มาบอกมากล่าวหื้อลูกได้ฮู้ ลูกได้กิ๋นนมเต๋มอิ่มเหียก่อน แล้วแม่ก็จะไปละ เพราะว่าได้หื้อสัจจะวาจ๋าเปิ้น สัจจะนี่เป๋นสิ่งตี้เฮายึดถือปฏิบัติ ถ้าเฮาบ่มีสัจจะเนี่ย ใผก็บ่ไว้เนื้อเจื้อใจ๋อย่างเฮาละ อู้กับลูกงัว ลูกงัวก็มาน้ำต๋าย้อยปัง กึ๊ดว่า เออ แม่ ขนาดแม่จะต๋าย แม่ก็ยังห่วง แม่ก็ยังฮัก แม่ก็ยังกึ๊ดเติงหาเฮาอยู่ ยังอุตส่าห์เอานมมาหื้อกิ๋น มาอบรม มาสั่ง มาลาอยู่ โอ้ บ่ได้ละลูกนี่ เฮาจะป่อยแม่ต๋ายบ่ได้ จ๋ำเป๋นตี้เฮาจะต้อง เอาจีวิตเฮาเนี่ยไปแลกเอากับจีวิตแม่ จากนั้นก็ปากั๋นไปตี้เสืออยู่ ลูกงัวก็ไปบอกหื้อเสือว่า เสือเหย บ่ต้องกิ๋นแม่ข้า แม่ข้านี่เป๋นผู้มีพระคุณยิ่งใหญ่ไพศาล ตั้งแต่ข้าอยู่ในต๊อง จ๋นกระทั่งข้าเกิดมา แม้กระทั่งวันเนี้ย ต้านจะกิ๋นแม่แต๊ๆ แม่ก็ยังขอไหว้วอน ขอหื้อต้านป่อยไปเอานมเอาหยังหื้อข้ากิ๋นอยู่ เพราะฉะนั้นข้าขอหื้อต้านกิ๋นข้าแตนแม่เต๊อะ ป่อยแม่ข้าไว้ แลกไถ่กั๋นเนาะ จีวิตต่อจีวิต ขอหื้อแม่ข้าปลอดภัย เอาข้าไปแตนเต๊อะ เสือได้ยินจาอั้นก็ฮู้ว่า โอ้ แม่งัวลูกงัวกู้นี้ เป๋นผู้ตี้มีศีลมีธรรมลูก มีสัจจะวาจ๋าลอ ก็เป๋นงัวตั๋วอื่นมันจะไปปิ๊กมาว่ะ มันก็เปิดหายแซบละ แต่นี้ยังปิ๊กมาหาเฮาอยู่ เฮาจะไปกิ๋นลงได้จาใดเนาะ กึ๊ดคนเดียวในใจ๋เปิ้นน่ะ เนี่ย ลูกก็น้อยอยู่ กิ๋นแม่ก็ลูกจะเป๋นกำพร้า กิ๋นลูกแม่ก็จะเวทนาหา เสือก็เป๋นเสือตี้มีศีลมีธรรมเหมือนกั๋น เสือก็เลยบอก โอ้ ต้านตังหลายเป๋นคนมีสัจจะ เป๋นสัตว์ตี้มีสัจจะ ข้ากิ๋นบ่ลง เอาเต๊อะ ต๋อนนี้ไปก็หื้อปฏิบัติต๋ามตี้เกยปฏิบัติเน่อ จากนั้นก็ต่างตั๋วก็ต่างไปต๋ามตางของใผของมัน อันนี้ย้อนเถิงอุทาหรณ์เตื๋อนจิตเตื๋อนใจ๋ญาติโยมตังหลาย แม้งัวจะเป๋นเดรัจฉาน แต่มีความกตัญญูกตเวทิตาธรรมเป๋นเลิศ เปิ้นก็เอามาเปรียบเทียบกับมนุษย์คนเฮา คนกับมนุษย์นี่จะแตกต่างกั๋นหน้อย คนนี่คือกำเมืองเฮาโกน ถ้าโกนแล้วหลวงพ่อเต๊อะ มันหมุนว่นว่นว่น มันยุ่ง ต้องดัด ต้องปรับจริตต่างๆ หื้อสูงจากคนมาเป๋นมนุษย์ มนุษย์แปลว่าผู้มีใจ๋สูง ใจ๋ประเสริฐ ต้านตังหลายลองกึ๊ดผ่อ ถ้าเฮาบ่าเดี่ยวเนี่ย โดยเฉพาะความกตัญญูกตเวทิตาธรรม ตี้เป๋นปัญหาสังคมตี้เฮาหันในข่าวสาร ในโซเชียล หรือว่าในสื่อสารต่างๆ เนี่ย ก็จะหันข่าวคราวหมู่เนี้ย ลูกค่ำป้อค่ำแม่ ลูกทำร้ายป้อทำร้ายแม่ มีเกือบตลอด ใค่ตึงวัน ทั้งนี้และทั้งนั้นก็เพราะเนี่ย ความกตัญญูฮู้คุณบ่ค่อยมี เพราะฉะนั้นเปิ้นถึงบอกว่า ป้อแม่เนี่ยเป๋นผู้ตี้มีบุญมีคุณต่อเฮาจาใด นึ่ง เปิ้นได้เลี้ยงเฮามาแล้ว เลี้ยงตั้งแต่อยู่ในต๊อง 9 เดือน 10 เดือน พอฮู้ว่าลูกมาสู่ต๊อง ความภาคภูมิใจ๋ก็เกิดขึ้นละ โอ้ จะมีผู้สืบตระกูล จะมีลูกไว้ เผื่อเฒ่าแก่มาจะได้ลูกดูแลผ่อกอย เปิ้นก็เลี้ยงเฮามา เพราะฉะนั้นเฮาก็ควรตี้จะต้องเลี้ยงเปิ้นตอบ เปิ้นแก่ต๋นแก่ตั๋วมาก็ต้องเลี้ยงตอบ สอง จ้วยทำกิจของต้าน กิจธุระใดๆ บ่นักบ่น้อยก็จ้าง ยิ่งถ้าเปิ้นมีกิจธุระ มีธุรกิจหยัง เฮาก็ต้องจ้วยดูแลเอาใจ๋ใส่หื้อดีตี้สุด สาม ดำรงวงศ์สกุล ก็คือวงศ์ตระกูลเฮาเป๋นตระกูลจาใดก็ต้องดูแล จะไปหื้อเสื่อมเสีย จะไปทำหยังหื้อมันเสื่อมเสียมาสู่วงศ์ตระกูล เสียจื้อเสียเสียง ประก๋านต่อมา ประพฤติปฏิบัติต๋นหื้อเป๋นคนตี้ควรจะฮับทรัพย์มรดก เมื่อก่อนนี้ป้อแม่ โอ้ มีไฮ่มีนาจะขายก็บ่ขาย จ๋นเลือดต๋าแทบกระเด็นปู้น เปิ้นถึงจะไปจ๋ำนองจ๋ำนำ บ่ฮ้ายบ่ดีนี่กั๋วลูกบ่มีตี้อยู่ ได้ยินว่า เออ ไว้หื้อละอ่อนเขา ไว้หื้อละอ่อนเขาน่ะ ทนบากบั่นตากตำ เก็บหอมรอมริบ ซื้อตี้ซื้อหยังไว้เป๋นมรดกหยังต่างๆ เปิ้นก็บ่ได้เอาไปตวยนะ หันก่อ ใผไป ใผสิ้นบุญต๋ายจากโลกนี้เอาไปตวย บ่ได้ไปตวยลอ เอาไว้หื้อลูกหื้อหลานเต้านั้นน่ะ สุดท้ายมาหลังๆ เนี่ย ลูกหลานขายจดหมด อันเนี้ย เปิ้นว่าประพฤติต๋นหื้อเป๋นคนควรฮับทรัพย์มรดก ประก๋านสุดท้าย เมื่อป้อแม่ลาลับดับสังขารล้มหายต๋ายจากไป ก็ทำบุญสุนตานหื้อเปิ้นหื้อมันดีตี้สุด อันนี้คือหน้าตี้ของลูกทุกท่านทุกคนตี้จะต้องประพฤติปฏิบัตินะ เฮามีป้อ เฮามีแม่ ป้อคนเดียว แม่คนเดียว อันป้อเลี้ยงแม่เลี้ยงนั้นบางตี้เปิ้นก็ฮัก แต่ว่าป้อแต๊แม่แต๊เฮาเนี่ยไปหาไหนจะได้ เพราะฉะนั้นตุ๊ลุงก็ฝากไว้เน่อกับลูกหลานต้านเต้า เยาวชนคนดี ตี้ฟังน้ำฟังธรรมอยู่กับป้ออุ๊ยแม่อุ๊ยกับอี่ป้ออี่แม่อยู่เน่อ ขอหื้อลูกๆ หลานๆ หรือบ่ใจ้ละอ่อนก็จ้างเต๊อะ ฟังแล้วก็ขอหื้อประพฤติปฏิบัติ แถมอย่างนึ่งญาติโยมตังหลายตี้วิเคราะห์ตี้สังเกตหัน ปัจจุบันก็เกยอู้หื้อต้านตังหลายได้ฟัง ความผูกพันระหว่างป้อแม่ลูก ปัจจุบันนี้มันนับวันจะเลือนลางไป จึงกลับกลายเป๋นปัญหาสังคม ลบเลือนไปจาใด ลองสังเกต เพราะว่า วิวัฒนาการตางก๋านแพทย์ตางหมอบ่าเดี่ยวก็เจริญ เมื่อก่อนนี้เกิดออกมาบ่มีก๋านผ่าตัด เกิดโดยธรรมชาติอย่างเดียว ขณะตี้เกิดนั้นก็จะฮู้ซึ้งเถิงความเจ็บปวดรวดร้าวตี้มีอยู่ อย่างตี้เปิ้นว่านะ โอ้ มันมอกควานจ๊าง ลูกเกิดออกมาเนี่ย มันแสนตี้จะเจ็บจะปวดจั่งใด หมอเมื่อก่อนนี้ซ้ำยิ่ง รุ่นก่อนๆ 40-50 ปี๋ตี้หลังมัน หมอตำแย หรือแม่หมอ แม่จ้าง ก้อยๆ บีบตางซ้าย บีบตางขวา นะ ตี้เฮาหันในหนังหั้นน่ะ เปิ้นเอาผ้ามัดห้อยขื่อปู้นหรอก หื้อแม่กำไว้นะ ลองผ่อดิ้นทุรนทุรายปานใด แต่บ่าเดี่ยวนี้ วิวัฒนาการตางก๋านแพทย์มันเจริญ ยังบ่เกิดจะฮู้ละ จะเป๋นปู๊เป๋นแม่ เออ บ่ใจ้ เป๋นป้อจายแม่ญิง จะเป๋นป้อจายแม่ญิงฮู้ละ จะเกิดวันใด ก๋ำหนดวันได้ตวย ผ่าออก มันก็เลยบ่ฮู้ว่าความเจ็บปวดจะเป๋นจาใด พอออกมาปุ๊บ ยังบ่เถิงเดือนเตื้อ หรืออย่างน้อยก็เดือนนี้เต๊อะ เอาไปหื้อใผ หื้ออี่ป้ออี่แม่ หื้อป้ออุ๊ยแม่อุ๊ยเลี้ยง ป้อมันก็ไปเยียะก๋าน แม่มันก็ไปทำงาน ส่งสตางค์พ่อง บ่ส่งพ่อง ก้านมส่งฮู้ บ่ส่งพ่องบ่ฮู้ แต่สองเฒ่าด้วยสายเลือดก็ต้องเลี้ยงต้องดู ทีนี้มาอู้เถิงตี้มันมีปัญหาเนี่ย ใหญ่มาปุ๊บเขาก็จะเอาไปใจ๊แล้วหรอ อุ๊ยเลี้ยง ป้อมันแม่มันพอใหญ่ปุ๊บ เอาไปใจ๊ เอาไปอยู่ตวยเต๊อะ ใจ๊ทำก๋านทำงานพ่อง ซักผ้าซักครัว พอละอ่อนทำบ่ตันใจ๋ เป๋นดุ เป๋นด่า ว่าไปสะปะ เพราะอะหยัง เพราะความผูกพันระหว่างไออุ่นจากแม่บ่ได้สู่ลูก คืออู้ง่ายๆ ว่าเขาบ่ได้เลี้ยงด้วยมือของเขาไง เขาเลยบ่ฮู้ความฮัก แล้วละอ่อนก็เลยบ่ฮู้ว่าความสายใยระหว่างแม่กับลูกจะเป๋นจาใด อันนี้อธิบายหื้อถ่องแท้ในยุคปัจจุบันนี้เน่อ แม้กระทั่งข่าวคราวตี้ป้อข่มขืนลูก ก็เพราะเหตุนี้แหละ คือบ่ได้เลี้ยง ป้อก็ไปเยียะก๋าน แม่ก็ไปเยียะก๋าน ไปตั้งแต่เมื่อลูกอยู่แบเบาะ หรือว่าไปเมื่อลูกได้ขวบ ขวบป๋าย พอปิ๊กเข้ามาแหมกำลูกเป๋นสาว ความผูกพันระหว่างป้อกับลูกมันบ่มี ไออุ่นจากป้อนี่จะสู่ลูกมันก็บ่ค่อยมี หรือมีน้อยตี้จะได้อุ้มลูกนะ แล้วลองไปเปรียบเทียบสมัยก่อนเนาะ หมู่เฮาเต้าข้าตังหลาย อี่ป้ออี่แม่ ป้ออุ๊ยแม่หม่อนเนี่ย แต่ก่อนนี่แม่อยู่ในห้องครัว ค่ำมาป้อก็อุ้มลูกกีบแอวไป ป้อนข้าวไปตวย จี๊นกพ่อง ยุแหย่ ยุลูกเล่น ผ่อหั้นผ่อนี่อะ หยอกล้อกั๋นน่ะ มันก็มีสายใยฮักเข้าไปเชื่อม แต่ปัจจุบันเหล่านี้มันบ่มี จึงเกิดปัญหาสังคมขึ้น เนี่ย ปัญหาครอบครัว ปัญหาสังคม ป้อข่มขืนลูก ลูกด่าป้อด่าแม่ ตี๋นตั้งพ่อง ตบพ่อง เนี่ย สะปะสะปันน่ะ อันเนี้ยคือปัญหาสังคม เพราะฉะนั้นก็ฝากไว้เน่อ จาใดก็ดี ลูกๆ หลานๆ ต้านเต้า อี่ป้ออี่แม่ ใผตี้มีป้อมีแม่ จะไปเยียะไปทำอย่างอี้ ท่านใดทำเช่นนี้ กรรมนั้นก็ตึงไปไหนเน่อ ตวยเฮามาอยู่ มันก็จะเป๋นวัฏจักรหมุนเวียนกั๋นไปเช่นนี้ ฉะนั้นเจ๊านี้จึงขอฝากไว้กับญาติโยมต้านสาธุชนตังหลาย ได้นำไปกึ๊ด นำไปพิจารณา ป้อแม่เฮามีอยู่ ดูแลหื้อดี เอาใจ๋ใส่หื้อดี เต้าตี้เฮาจะทำได้ เมื่อต้านสิ้นใจ๋จากโลกนี้ไปก็ทำบุญสุนตานไป นี่คือความกตัญญูกตเวทิตาธรรม ใผทำอันใดไว้ อันนั้นก็จะตอบสนอง ทำดีต่อป้อต่อแม่ กุศลคุณงามความดีก็จะปกหุ้ม ใผสร้างอย่างตี้บ่ดี แม้แต่ป้อแม่เฮามันยังเยียะได้ คนอื่นนับประสาหยังมันจะทำบ่ได้ เพราะฉะนั้นบ่ต้องไปหาความเจริญคนตี้อกตัญญู ครูบาอาจ๋ารย์ก็เหมือนกั๋น เปิ้นอบรมพร่ำสอนศิลปะวิทยาการต่างๆ มา เฮาก็ต้องมีบุญมีคุณ แม้กระทั่งครูบาอาจ๋ารย์ก็เหมือนกั๋น ญาติโยมตังหลาย อี่ป้ออี่แม่เฮานี่บ่มีปัญหา ยังบ่ดี เฮาเปรียบเทียบระหว่างแต่ก่อนกับบ่าเดี่ยว ความสัมพันธ์ระหว่างครูกับนักเรียน ครูบาอาจ๋ารย์เนี่ย แต่ก่อนเฮาจ๋ำหมดอะ สมัยครูใหญ่นั้นสอน ครูนั้นเป๋นครูประจ๋ำจั๊น ครูอะหยังพ่องจ๋ำหมด แล้วก็สามารถรำลึกเถิงบุญคุณครูบาอาจ๋ารย์ได้ แต่ปัจจุบันลองไปถามละอ่อนบางคนยังบ่ฮู้ ผอ.จื้อหยังก็บ่ฮู้ ครูประจ๋ำจั๊นจื้อหยังก็บ่ฮู้ แล้วด่าครูแหม เนี่ย สังคมมันเริ่มเป๋นอย่างเงี้ย ห่างเหินจากศีลจากธรรมกั๋นไป แล้วสุดท้ายเหมาว่าใหญ่ ยุคนี้เป๋นยุคตี้ศีลธรรมเสื่อม อันเนี้ยกึ๊ดผิดถนัด อย่างเกยอู้ครูบาอาจ๋ารย์เปิ้นก็บอกศีลธรรมไม่ได้เสื่อม คนเราต่างหากเสื่อมจากศีลจากธรรม บ่เอาไปประพฤติปฏิบัติ จะฮู้จักศีลจักธรรมก็ปู้น เมื่อมีอะหยังเกิดขึ้นปู้น ไปถามเมื่อ ถามหมอ ถามผีกะ ถามผี ถามตี้นั่ง ถามเจ้าทรง ถามหยัง เปิ้นบอกหยังเยียะหมด ยามอยู่สุขสบายบอกหื้อตึก อู้หื้อแห้ว บ่เอาสักอย่าง เพราะฉะนั้นก็ฝากไว้เน่อ นำไปคิด นำไปพิจารณา เอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน เจ๊าวันนี้ก็ก่อนตี้เฮาจะได้เปิดหน้าไมค์ ฮับแจ้งสัญญาณจากญาติโยมศรัทธา ตุ๊ลุงก็ขอประกาศข่าวสารงานบุญกุศลของตางวัดหื้อกับทุกท่านเน่อ ได้โมทนาบุญฮ่วมกั๋น ใผผ่านไปผ่านมาตางวัดหนองก๋ายก็ดีเน่อ ก็แวะเวียนกราบไหว้พระประธาน อายุจะเป๋นหลายร้อยปี๋ละ หรือไปกราบนมัสการต้านเจ้า ต้านผู้อำนวยการพระปลัดประเสริฐ หรือตุ๊ปี้เสริฐเฮา ผู้อำนวยการสถานีวัดหนองก๋าย ประกอบกับต้านเจ้ามีกิจกรรมหลายสิ่งหลายอย่างตี้สงเคราะห์อนุเคราะห์ประชาชน บ่ว่าจะเป๋นโครงการโลงศพ บ่ว่าจะเป๋นโครงการผ้าห่อศพ โครงการออกซิเจน โครงการ โอ้ นักสะปะสะปันตี้ต้านเจ้าทำอยู่ ก็ไปร่วมโมทนาบุญตวยกั๋นเน่อ ใผอาจจะขึ้นไปวัดพระบาทสี่ฮอย ก็ไปแวะเวียนเยี่ยมเยียนต้านตวย ตี้วัดหนองก๋าย ไปแอ่วผ่อลอ โอ้ สถานีเปิ้นเป๋นจาใดพ่อง แจ้งบ่แจ้งก็ได้ยินตุ๊ลุงแยกๆ ได้ยินครูบาอาจ๋ารย์นักจัดรายการมาอู้มาเอ่ยธรรมะเป๋นกู้เป๋นกีม ไปเยี่ยมไปเยียนไปแอ่วผ่อพ่องเน่อ และตี้สำคัญก็ใค่หื้อใค่ฮอมบริจาคก้าน้ำก้าไฟก็ได้ ก้าไฟฟ้าในเดือนนึ่ง ผู้อำนวยการสถานีต้องรับผิดชอบนะ บ่ใจ้เป๋นร้อยนะ ญาติโยมตังหลาย หลายหมื่น เปิดวันค่ำคืนฮุ่ง แอร์ก็ต้องเปิด นี่หยังเถิงต้องเปิดแอร์ เพราะเครื่องมันจะฮ้อน ถ้าเครื่องมันฮ้อน เครื่องมันน็อกมาก็จบ บ่ได้ฟังกั๋นเน่อ อันนี้ก็เจิญเน่อ ใผตี้มีโอกาสขึ้นไปตางเหนือ ก็ไปแวะเยี่ยมเยียนตี้วัดหนองก๋าย ส่วนโซนตางใต้เฮานี่ก็วัดป่าแดง วัดฝายหิน โดยเฉพาะวัดฝายหินนี่ เป๋นวัดเก่าวัดเดิม วัดของมหาราชครู อยู่หลัง มช. เฮานี่บ่ได้ มันจะใก้จะก๋าย บรรยากาศก็เย็นสบาย ไปอยู่วัดฝายหินเนี่ย โอ้ ได้ยินเสียงอี่กุดอี่หุยหุย มันใก้สวนสัตว์ ตี้วัดฝายหินเปิ้นก็มีก๋านปรับปรุงพัฒนาหลายสิ่งหลายอย่าง แล้วบางท่านก็จะถามตุ๊ลุง เทปตี้ตุ๊ลุงเตสน์อะมีก่อ ใผใค่ได้ไปปู๋จาเอาได้ บ่ใจ้เอาฟรีเน่อ ไปปู๋จาต๋ามเจตนาตี้วัดฝายหินมีปะเลอะ ต้านเจ้าพระครูสมุห์วิศวัตรผู้อำนวยการได้ไลฟ์ไว้ ไว้บริการญาติโยม มีโอกาสก็ขึ้นไปเน่อ ไปฮ่วมกิ๋นฮ่วมตานตวยกั๋น บำรุงก้าน้ำก้าไฟสถานีวิทยุ ในส่วนของวัดวังสิงห์คำ ญาติโยมตังหลายใก้เข้ามาแล้วเน่อ วันนี้วันจันทร์ละ เหลือเวลาแหม 5-6 วัน วันอาทิตย์ตี้จะเถิงนี้คือวันอาทิตย์ตี้ 25 สิงหาคม ขอน้อมเอิ้นเจิญจวนญาติธรรมแฟนรายการทุกท่านเน่อ ตี้ฟังอยู่ใค่ว่างเว้น ก็มาร่วมบุญกุศลในงานทำบุญอายุวัฒนมงคล ครบรอบวันเกิดของตุ๊ลุง ปี๋นึ่งเฮาจัดกั๋นครั้งนึ่ง เป๋นวันรวมญาติ อย่างตี้ได้บอกไป มากิ๋นข้าวน้ำ มาจ้ำข้าวตอน มาสืบโหราจะต๋า เสริมบารมีธรรมตวยกั๋น ร่วมบุญกุศลตวยกั๋นเน่อ วันตี้ 25 วันอาทิตย์ตี้ 25 ตี้จะเถิงนี้ แต๊ๆ แล้วตุ๊ลุงเกิดวันปุ๊ด วันตี้ 21 แต่ว่าอำนวยความสะดวกหื้อญาติโยมตี้จะมา ลูกหลานได้หยุด วันหยุด จะได้มีโอกาสมาฮ่วมสืบจะต๋าตวยกั๋น ก็เลยจัดกิจกรรมสืบจะต๋าในวันตี้ 25 เน่อ ก็เจิญจวนทุกท่านตวย ใผจะร่วมเป๋นเจ้าภาพต้นเงิน ใผจะร่วมเป๋นเจ้าภาพสังฆตาน หรือจะฮ่วมเอาข้าวต้มขนม อาหารก๋านกิ๋น โฮงตานหยังมาก็เมตต๋าได้ต๋ามอัธยาศัย เจ๊าวันนี้ขออนุโมทนาบุญขอบคุณกับโยมดาวเรือง จงไกรจักร โยมคำสร้อย ชุ่มพระวงศ์ น้องปอย ชุ่มพระวงศ์เน่อ ร่วมโมทนาบุญตวย แล้วก็ขอบคุณกับป้ออุ๊ยขาว แม่คำสุข ชุ่มพระวงศ์ พร้อมลูกหลาน ตี้ได้มาร่วมโมทนาบุญตี้บ้านด่องน้อย อุโมงค์ละปูน ขอบคุณกับแม่สอน เทพยศ เด็กชายจารุพัฒน์ อินตะ เด็กชายณัฐพัฒน์ เด็กหญิงนิสรา อินตะเน่อ อันนี้อยู่บ้านต้นเปา สันก๋ำแปง ก็มาฮ่วมโมทนาบุญตวย แล้วก็มีนางสาววรยาพร เทพยศ นายวิกร เทพยศ นางสาวนฤมล เทพยศ ได้มาร่วมโมทนาบุญตวย ขอบคุณกับโยมแม่แสงเทียน แสงรุ่งเรือง สันป่าตอง ขอบคุณกับแม่ประนอม โพธิอุโมงค์เน่อ แม่ขจร คำมงคล พร้อมคณะญาติธรรม ได้บ้านหนองสีแจ่ง สารภี ได้มาฮ่วมโมทนาบุญตวย ขออนุโมทนาบุญกับโยมป้ออุทิศ มาดารีเน่อ โยมป้ออุทิศ มาดารี แต่ว่ามาบ่ปะตุ๊ลุงไปงาน ก็ขออนุโมทนาบุญขอบคุณตวย เปิ้นเขียนจดหมายก้อมไว้ว่า ผมป้ออุทิศ มาดารี พร้อมลูกหลาน ร่วมถวายปัจจัยจ๋ำนวนเงิน 5,000 บาท ร่วมโมทนาอายุวัฒนมงคล แล้วก็อวยปอนหื้อตุ๊ลุงตวย ขอหื้อตุ๊ลุงในวังมีสุขภาพแข็งแรงเน่อ ก็ขออนุโมทนาบุญขอบคุณเน่อ กับโยมป้ออุทิศ มาดารี พร้อมลูกหลานต้านเต้าตวย นอกจากนั้นก็มีโยมพิษ มาดารี นางสาวรัชลิน อนันต์นิธิวุฒิ ก็ร่วมโมทนาบุญ โยมนางสาวสุมาลี อ่อนจันทร์ นี่ฝากบุญกุศลร่วมมาตวยเน่อ ขอบคุณกับแม่บัวไหล ชัยเพชร ได้มาฮ่วมบุญกุศล กับโยมสมพล โยมเกี่ยงคำ กันทะเรียนกะ ถ้าอ่านผิดสุมาเต๊อะเน่อ โยมเขียนตั๋วน้อย ตุ๊ลุงอ่านยาก ขอบคุณโยมกิติ โยมกนกพร เด็กหญิงรัตนากร ชัยเพชร แล้วก็แม่ดารุณี รัชดาเน่อ ตะวานี้เปิ้นเอาลูกเอาหลานมาตวย โยมแม่ดารุณี รัชดา ขอบคุณโยมสุมาลี โยมดวงทวี เขียวนวล นอกจากนั้นก็มีครอบครัวคุณโยมมัทนา อนุสรณ์ บ้านตุ้งกู่ ป่าตุ้ม เมืองป๊าว ครอบครัวนางสาวมัทนา อนุสรณ์ บ้านตุ้งกู่ ขอบคุณกับโยม อันนี้เนี่ย พิกิจหรือพินิจ นางสาวพรพันธ์ อันนี้ก็อยู่ริมใต้แม่ริม เขียนวัดอ่านยาก ครอบครัวโยมสุนา ไอ้แหง บ้านป่าตุ้ม เมืองป๊าว แล้วก็มีป้อสังเวียน แม่จำลอง ลินยศเน่อ ได้มาฮ่วมกิ๋นฮ่วมตาน ขออนุโมทนาบุญขอบคุณกับแม่แปง ติศรี บ้านสวนหลวง หางดง อันนี้ร่วมสร้างพระเจ้า 500 ร่วมทำบุญวันเกิดตวย ขอบคุณกับนางสาววิมลรัตน์ นันตะวัน แม่อุ๊ยหอม นันตะวันเน่อ ได้มาฮ่วมโมทนาสาธุ อันนี้เป๋นรายนามญาติโยมตี้มาก่อนงาน เพราะว่าวันงานเปิ้นติด บ่ได้มา ก็ขอบคุณตวย เหลือเวลาแถมน้อยเน่อ ใผจะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงก็เข้ามาได้เน่อ ในเจ๊าวันนี้เฮาก็ได้เปิดหน้าไมค์หื้อได้อู้ได้จ๋ากั๋นกับญาติโยม แล้วก็มี เจ้าของโฮงตานก็มีหลายท่านหลายคนตี้แจ้งเข้ามา ข ขอบคุณทุกท่านทุกคนตวย ใผจะอู้ตวยตุ๊ลุงเนาะ เหลือเวลาแถมประมาณ 3 นาที 4 นาที เปิดหน้าไมค์รับสัญญาณ แจ้งผลการรับฟังเข้ามาได้ 081 783 6540 อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ฟังอยู่นะเจ้า เออ นอนอยู่กั๋นน่ะ เออ มานอนเจ้า เออ ขอบคุณนักๆ เน่อ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า กราบไหว้สาเจ้า งานนี้จะมาก็มาก่อ บ่ได้ไปนะ เป๋นส่งก๋ำลังใจ๋หื้อตุ๊ลุงเน่อ เออ ขอบคุณเน่อ เจ้า สาธุ เจ้า กราบไหว้สาเจ้า เด็กหญิงบุญพิน อ่ำคด ส่งก๋ำลังใจ๋ไม่เอา ถ้าส่งแบงค์พันมาเอา อู้เล่นบ่ได้ อ้าว สายต่อไป ใผจะอู้ตวยเข้ามาเน่อ เหลือเวลาแหมน้อยเดียว เวลามันไปเรื่อยๆ มันบ่ได้รอ เออ เดี๋ยวรอก็เดี๋ยวอุ๊ยจะโทรก่อนเน่อ เออ มันบ่รอนะ เวลาหมดก็จบข่าว บางเจ๊าก็เป๋นเทป เจ๊านี้เป๋นรายการสด สด สด ใผจะอู้ตวย วันนั้น ไปเตศน์บวกมือ โอ้ คนใดก็เป๋นแฟนรายการ บอกหื้อโทรหาตุ๊ลุงบ้างกะ เออ บ่โทร ฟังบ่ได้ อันตี้หื้อโทรนี่ อย่างตี้ตุ๊ลุงบอกเน่อ จะเช็คสัญญาณดูว่ามันไปเถิงตี้ไหน สัญญาณชัดเจนไหม ก็เมตตากดมาเหียกำ บ่าเดี่ยวมันโทรฟรีโลด มันจะเสี้ยงสตางค์ แต่ก่อนนี่คิดเป๋นนาที เดี๋ยวมันจะเป๋น โทรเข้ามา มาแจ้ง อันนี้เปิ้นอันโทรตลอดหั้น แม่ปานีเนี่ย โอ้ ตึงเจ๊า ตึงสาย ตึงค่ำ ตึงอย่างนี้ อ้าว ว่าใดแม่ ฟังอยู่เน่อเจ้า นมัสการเจ้า เออ ว่าใด ฟังอยู่เจ้า เออ ขอบคุณเน่อ เจ้า นมัสการเจ้า สาธุ เนี่ย เปิ้นรายงานผลตลอด เด็กหญิงปราณี พยัคฆไคหพล หนองแต้น โยมแม่เปิ้นก็ฮ่วมบริจาคทองตวยแหมบาตร บาตรพระพุทธ บาตรพระธรรมไปละ อันนี้บาตรพระสงฆ์ แล้วก็ฮับเป๋นเจ้าภาพต้นเงินตวย น้ำดื่มตวย ก็อนุโมทนาบุญขอบคุณตวย สายตี้สามมีตี้ไหนพ่อง มีสองสาย สายตี้สาม มันตึงหมู่เก่าๆ นั่นน่ะ เด็กหญิงจันทร์คำ แสงบนนี่บ่ตึงไปไหน ตึงฟัง ตึงฮู้ตลอด เอาว่าใด อุ๊ยมอน ใส่ผักอยู่ ก็เลยใส่ผัก แกงหยัง แกงแคอะ แกงเจ้า อัน ผัดผักกาด อ๋อ ใส่ผักกาดตวย ฟังธรรมตวยเนาะ เจ้า เออ ขอบคุณเน่อ อุ๊ยเน่อ เจ้า อุ๊ยหม่อนจันทร์คำ แสงบุญ ก่ำลังใส่ผักกาด จะซ่าผัก ผัดผักกาด ในเจ๊าวันนี้ฟังตุ๊ลุงไปตวย เออ อุ๊ยหม่อนก็ฟังตึงวัน แม่บุญพินฟังตึงวัน แม่ปราณีฟังทุกวัน ใผแหมตี้จะอู้เอ่ยแจ้งผลก๋านฮับฟังเข้ามา วันนี้ตุ๊ลุงเอาธรรมเรื่องงัวน้อยกับลูกงัวกตัญญูมาอู้หื้อฟัง แล้วก็บรรยายหื้อฟังตวยแหม ก็หวังว่าคงจะเป๋นข้อคิดคติธรรมเน่อ นำไปคิดพิจารณา เจริญปอน อ้าว เจ้า นมัสการเจ้า เออ จากตี้ไหน บ้านเกาะ เกาะใต้นี่กา เจ้า เออ สัญญาณเป๋นใดพ่องบ้านเกาะอะ บ้านเกาะนี่ชัดเจนดีเจ้า เออ อนุโมทนาเน่อ บ้านเกาะ บ้านเกาะ เจ้า สบแม่คานี่กา เจ้า เออ วันตี้ 25 เจ้า วันตี้ 25 มา มันสืบจะต๋าดูก่อเน่อ เจ้า ไปจ้า ถ้าบ่มานี่จะเกิดควันน้ำโทงนี่ไปขึ้นมาตางนี้เน่อ ปู๊นเน่อ ไปตางถวายปู๊นเน่อ เจ้า ครับ เออ ว่าแต่ อัน สถานีว่าจะไปเห็นเรื่องม่วนเน่อ ก็น่ากับเปิ้นตึงม่วนตึงวานน่ะ โอ้ มีตั้งแต่ 2 โมงมา เออ เจ้า จ๋นเถิงพระอาจ๋ารย์มาเดี๋ยวเนี่ย นั่นน่ะ ฟังไปเรื่อยๆ เต๊อะเน่อ เจ้า ก็ฟังสถานีเปิ้นเน่อ ก็เดี๋ยวม่วน เออ นั่นน่ะ ผอ.นั่งยิ้มคนเดียวฮะกะ เจ้า เจริญปอน ขอบคุณนักๆ เน่อ เออ เจริญปอน บ้านแม่หยังก็ลืมถามเปิ้น บ้านนั้นหยังก็ บ้านเกาะ ใต้วังสีคำนี่ เขาวันงานปี้น้องบ้านเกาะบ่มานี่ จะไปมาตางนี้เน่อ ไปเวียงน่ะ ปู๊นเน่อ ข้ามไปตางปัตตานปู๊นเน่อ ก็มากับไปตางถวายปู๊นเน่อ อู้เล่นบ่ได้เน่อ ถ้าว่างก็ปากั๋นขึ้นมา มีโฮงตานก็เอาขึ้นมา มีหยังก็มาจ้วยกั๋นเน่อ บ้านเกาะนี่ก็ญาติธรรมหลาย ฟังบ้านเกาะน้ำโทง ตุ๊ลุงก็บอกผ่านไปเต๊อะเน่อ จะไปว่าเปิ้นว่าจะฮู้นะ ตังหางดงนี่ก็หัวเสือ ดอนไฟ จอมตอง แจ้ ไอ้หยังวะ ต้นเฮือด ต้นไฮ หัวเสือ ดอนไฟ นี่หลายบ้านแวดๆ ตรงตี้ฟังเน่อ วังน้ำรินนี่ก็หลายอยู่ หมู่บ้านวังน้ำรินนี่ ฟังกั๋นจะนักจะหลาย ใผจะเอาหยังมาฮ่วมมากิ๋นตวยกั๋นก็เอามาเน่อ เอาละ อู้ไปอู้ไป ต้องมีไปโทรละ พอเวลาจะหมด ได้ล้ำเวลาเปิ้น ก็ขอนำรายก๋านจากญาติโยมศรัทธาไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋น จุผู้จุคน จุต๋นจุองค์ กึ๊ดเงินได้เงิน กึ๊ดทองได้ทอง เดินต้าเดินตางไปไหนก็ขอหื้อแคล้วคลาดปลอดภัยเน่อ อายุมั่นขวัญยืนเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง